프리스타일 리브레나 덱스콤의 측정이 정확한지 궁금해 보신 적 있나요? 그 의심이 맞을 수도 있습니다. 사실 이런 연속 혈당 측정기 센서들이 기존 혈당 측정기와 완전히 다른 수치를 보여주는 건 그리 드문 일이 아닙니다. 여기 제가 캡처한 스크린샷들 한번 보세요. 프리스타일 리브레는 30포인트 이상 차이가 나고 여기서는 덱스콤이 40% 이상 차이가 납니다. 왜 이런 일이 생길까요? 이런 차이로 답답함을 느꼈다면 당신만 그런 게 아닙니다. 예전엔 센서 혈당 수치가 손가락 체열과 달라서 정말 화가 났고 연속 혈당 측정기 센서가 부정확하다고 생각했습니다. 하지만 중요한 점이 있습니다. 이 주제에 대해 더 알아보면서 연속 혈당 측정기 결과를 망치는 여러 실수를 했다는 걸 알게 됐습니다. 이 영상에서 저는 이 10가지 실수들을 모두 하나씩 설명하고 어떻게 고칠 수 있는지 알려드릴 겁니다. 그리고 제 말 믿으세요. 두 번째 실수는 절대 건너뛰지 마세요. 이 실수는 종종 간과되고 과소평가되지만 저에게는 정말 큰 차이를 만들어줬거든요. 항상 먼저 의료 전문가와 상담해서 제 팁이 여러분에게도 효과가 있을지 확인하세요. 제 10번째 실수부터 시작하겠습니다. 약국에서 새 센서를 받았을 때 저는 바로 사용해보고 싶었습니다. 정말 기대됐거든요. 그리고 CGM에서 첫 번째 측정값을 받자마자 저는 곧바로 손가락을 찔러서 혈당계로 그 수치를 확인해봤습니다. 그런데 숫자가 일치하지 않았어요. 그후 몇 시간 동안 몇 번 더 시도해봤지만 결과는 같았습니다. 이제 당연히 수치가 맞지 않아서 정말 답답했지만 제가 놓치고 있던 건 삽입 외상이라는 것이었습니다. 여러 연구에서 CGM 센서는 삽입 후 처음 12-24시간 동안 정확도가 떨어진다는 것이 입증되었습니다. 저도 이 문제를 자주 겪고 첫날엔 거의 항상 측정값이 부정확합니다. 저는 이 문제를 쉽게 해결하는 방법을 찾았는데 기존 센서 만료 24시간 전에 새 센서를 미리 부착하는 것입니다. 저는 그 센서로 측정은 하지 않고 그냥 팔에 붙여서 미리 적셔둡니다. 기존 센서가 만료되자마자 앱에서 새 센서를 시작합니다. 그렇게 하면 처음부터 측정값이 더 정확해집니다. 요즘 프리스타일 리브레, 덱스콤, 사이바이오닉스, CGM 이 영상에서 사용 중인 기기를 포함해 어떤 센서든 모두 미리 붙여둡니다. 이렇게 하면 정말 도움이 됩니다. 하지만 아쉽게도 모든 문제가 해결되진 않았습니다. 여전히 부정확한 측정값이 많이 나왔지만 그때 충격적인 사실을 알게 됐습니다. 연속 혈당 측정기는 실제로 혈당을 측정하지 않는다는 겁니다. 정말입니다. 농담이 아니에요. CGM 센서는 혈액이 아니라 조직액에서 포도당 수치를 측정하기 때문에 센서의 측정값은 혈액에서 직접 측정하는 것보다 항상 약간 지연됩니다. 지연 시간은 보통 5, 10분 정도인데 혈당이 안정적일 때는 큰 문제가 되지 않습니다. 하지만 이 그래프에서 볼 수 있듯이 식사를 하고 혈당이 빠르게 오를 때는 CGM이 혈당 측정기보다 훨씬 낮은 수치를 보여줄 수 있습니다. 반면에 산책을 하면서 혈당이 급격히 떨어질 때는 CGM이 훨씬 더 높은 수치를 보여줄 수 있습니다. 그래서 제가 했던 9번째 실수는 CGM이 실시간 혈당을 측정한다고 생각했던 건데 사실 그렇지 않습니다. 이런 지연 현상에 대해 알게 되었을 때 그동안 제가 봤던 일부 차이들이 사실 시스템의 오류가 아니라는 걸 깨달았습니다. 오히려 제가 적응해서 사용법을 익혀야 하는 기능이었던 거죠. 하지만 좋은 점은 모든 CGM 시스템이 혈당 수치뿐만 아니라 혈당 그래프와 추세 화살표도 보여준다는 것입니다. 추세 화살표는 혈당이 어디로 향하는지 보여줘서 매우 중요합니다. 제가 화살표에 더 신경을 쓰고 혈당의 추세를 진지하게 고려하기 시작했을 때 CGM을 훨씬 더 효과적으로 사용할 수 있었습니다. 이제 제가 저질렀던 8번째 실수로 넘어가겠습니다. 저는 CGM에서 긴급 저혈당 알람이 울려서 한밤중에 잠에서 깨는 일이 꽤 자주 있었습니다. 그럴 때마다 저는 혈당을 올리기 위해 즉시 오렌지 주스를 몇 모금 마셨습니다. 그런데 곧 저혈당 증상이 전혀 느껴지지 않는다는 것을 깨달았습니다. 그래서 혈당 측정기로 확인해보니 제 혈당은 실제로 낮지 않았고 완전히 정상 범위였습니다. 그렇다면 CGM이 저한테 거짓말을 한 걸까요? 저는 도저히 이해할 수가 없었습니다. 조사해보니 잠자는 동안 센서 위에 몸을 눕혀 과도한 압력을 주면 센서 수치가 갑자기 크게 낮아진다는 사실을 알게 됐습니다. 사실 이것은 꽤 흔한 현상으로 때때로 압박 저혈당이라고 불립니다. 이런 상황에서는 측정되는 낮은 혈당 수치가 전혀 사실이 아니라는 뜻입니다. 하지만 잠자는 자세를 바꾸고 압력이 풀리면 센서의 수치는 보통 원래대로 다시 올라갑니다. 그리고 단순히 압박 저혈당이라면 저처럼 주스를 마실 필요 없습니다. 제가 압박 저혈당을 없애기 위해 했던 방법은 다음과 같습니다. 저는 센서를 위팔 뒤쪽에 몸통 가까운 부위에 붙이기 시작했는데 그곳이 저에게 안전합니다. 저는 더 이상 팔 바깥쪽에 센서를 부착하지 않습니다. 왜냐하면 바로 그 부위에서 압박 저혈당이 가장 많이 발생했기 때문입니다.
안타깝게도 지금까지 말씀드린 세 가지 실수를 모두 없앤다 해도 연속 혈당 측정기 CGM가 여전히 부정확한 값을 줄 수 있습니다. 제 채널에서 이런 댓글들이 자주 올라오는 걸 볼 수 있는데 사람들이 연속 혈당 측정기 CGM 수치가 맞지 않는다고 불평합니다. 그리고 중요한 건 우리 모두가 다르다는 점입니다. 100% 모든 사람에게 완벽하게 작동하는 연속 혈당 측정기 CGM 브랜드는 단 하나도 없습니다. 하지만 좋은 점은 현재 시장에 여러 가지 연속 혈당 측정기 CGM 센서가 나와 있어서 선택할 수 있다는 것입니다. 지금 사용하고 있는 센서가 본인에게 맞지 않는다면 다른 브랜드를 시도해 볼 가치가 있습니다. 참고로 이 사이비오닉 연속 혈당 측정기는 올해 초 CE 인증을 받았고 시장에 출시되어 지금 구매하실 수 있습니다. 몇 주간 이 제품을 사용하며 측정값 정확도에 매우 만족합니다. 이 센서에서 또 마음에 드는 점은 센서가 더 잘 붙고 외부 물체로부터 보호해주는 보호 패치가 함께 제공된다는 것입니다. 그래서 문틀 같은 데 부딪혀서 센서가 떨어질 가능성이 좀 더 적습니다. 사이비오닉 CGM을 써보고 싶으시면 설명란의 주문 링크를 참고하세요. 영상 제작을 도와준 사이비오닉스에도 감사드립니다. 하지만 제가 저지른 또 다른 큰 CGM 실수가 있습니다. 처음 센서를 사용하기 시작한 직후에 몸이 좀 안 좋았거든요. 아마 감기에 걸리려던 참이어서 비타민C 보충제를 챙겨 먹었고 같은 날 오렌지도 몇 개 먹었습니다. 다들 그렇게 하잖아요, 그쵸? 비타민C를 챙겨 먹어 면역력을 도우라는 거죠. 적어도 제 어머니께서는 항상 그렇게 말씀하셨거든요. 하지만 그렇게 비타민C를 잔뜩 먹은 그날 밤에 일어난 일은 정말 무서웠어요. 한밤중에 잠에서 깼는데 바로 혈당이 엄청 낮다는 느낌이 들었어요. 연속 혈당 측정기 CGM은 160이라고 표시하고 있었죠. 근데 제요, 혈당이 표시함은 162라고 하지만 손가락을 찔러서 혈당 측정기로 확인해 보니 40이었어요. 센서가 전혀 감지하지 못한 심각한 저혈당이었죠. 그리고 그날 밤 이후 낮에도 비슷한 일이 또 있었어요. 그래서 저는 평소처럼 다시 조사했죠. 저를 아시잖아요. 그리고 비타민C를 500mg 이상 복용하면 센서의 혈당 수치가 잘못 높게 나올 수 있다는 사실을 알게 됐어요. 이 경고는 프리스타일 리블의 공식 웹사이트에서 나온 것이며 다른 CGM에도 해당되는지는 모르겠어요. 비타민C를 꼭 조심하세요. 저에게 일어난 일이 여러분에게도 생기면 심각한 저혈당 증상을 놓칠 수 있습니다. 저는 그런 일이 여러분에게 없길 바랍니다. 이런 일은 빠르게 심각해질 수 있습니다. 이제 CGM 수치가 부정확한 또 다른 이유를 말씀드리겠습니다. 대부분의 연속 혈당 측정기 CGM 센서에는 피부 아래에 삽입되는 필라멘트가 있습니다. 이 필라멘트가 간질액에서 포도당 정보를 읽어냅니다. 이 기기는 원래 상완 뒤쪽에 지방이 많은 부위에 삽입하도록 설계되었습니다. 그 부위는 대부분의 사람에게 체지방과 간질액이 가장 알맞게 분포한 곳입니다. 근육에는 직접 삽입하지 마세요. 제 경험상 근육은 구성 자체가 완전히 닳아서 필라멘트가 휘고 측정값이 부정확할 수 있습니다. 사용자 설명서에 따르면 센서를 신체의 다른 부위에 부착해서도 안 됩니다. 자신이 무엇을 하는지 정확히 알고 위험을 감수할 의지가 있는 경우가 아니라면 그렇게 하라고 권하지 않습니다. 그렇긴 하지만 우리 모두는 서로 다른 체형을 가지고 있습니다. 어떤 사람은 팔에 지방층이 거의 없는 아주 마른 팔을 가지고 있고 어떤 사람은 더 두껍고 지방이 많은 팔을 가지고 있습니다. 저는 마른 사람들과 이야기해봤는데 일부는 센서를 허벅지나 복부처럼 지방이 많은 곳에 붙이면 정확도가 높아진다고 합니다. 저는 체격이 더 큰 사람들과도 이야기를 나눠봤습니다. 그분들은 센서를 부착할 때 어플리케이터를 조금 더 세게 눌러서 필라멘트가 좀 더 깊이 들어가게 하는 것을 선호합니다. 그렇게 하면 더 나은 정확도를 얻을 수 있다고 합니다. 체형과 상관없이 연속 혈당 측정기 CGM 수치가 계속 부정확하고 다른 팁도 효과 없다면 센서 부착 위치를 바꿔보는 것도 방법입니다. 이제 네 번째 실수로 넘어가겠습니다. 이 실수를 고친 것은 저에게 정말 큰 변화였습니다. 그리고 이 영상을 통해 꼭 말씀드리고 싶은 부분이기도 한데 많은 분들이 이 실수를 하고 계시기 때문입니다. 이미 말씀드렸듯이 연속 혈당 측정기를 처음 쓸 때는 늘 수치를 확인했습니다. 사실 그게 꼭 문제는 아니었습니다. 수치 분석이 혈당 조절에 정말 도움이 되었기 때문입니다. 하지만 문제였던 건 CGM 화면을 볼 때마다 저는 이런 기분이 들었다는 겁니다. 저는 손가락 체열을 하고 CGM 수치와 비교해야 했습니다. 두 수치가 종종 일치하지 않고 약간 차이가 났습니다. 이 숫자들 사이에 차이가 있을 때마다 저는 정말 답답했고 특히 밤에는 불안감이 더 심해졌습니다. 하지만 사실은 이 숫자들이 매번 일치할 필요는 없었고 저는 항상 혈당 측정기와 수치를 비교할 필요도 없었습니다. 연속 혈당 측정기를 오래 사용할수록 숫자를 항상 비교하지 않아도 된다는 점에 익숙해졌고 이것이 제 불안감을 정말 많이 줄여주었습니다.
그렇긴 하지만 만약 몸으로 느끼는 상태가 측정 수치와 맞지 않는다면 반드시 손가락 체열 검사를 해야 합니다. CGM이 보여주는 숫자와 혈당 측정기의 숫자에 약간의 차이가 있을 때마다 너무 걱정하지 마세요. 그렇다면 어떤 차이는 괜찮고 어떤 차이는 괜찮지 않은 걸까요? 여러분이 궁금해하실 수 있지만 그건 잠시 후 다루고 먼저 CGM 수치가 불안정했던 다른 상황을 말씀드리겠습니다. 제가 사우나에 갈 때마다 센서에서 나오는 수치가 크게 달랐어요. 그래서 다시 한번 조사를 해봤더니 매우 높은 온도가 잘못된 높은 수치를 나타낼 수 있다는 것을 알게 됐어요. 반대로 예를 들어 아이스베스를 하거나 아주 차가운 샤워를 할 때처럼 극도로 낮은 온도에서는 잘못되거나 낮은 수치가 나올 수 있어요. 하지만 사우나에서 나오거나 차가운 물에서 나오면 수치는 항상 안정화될 거예요. 단지 5분에서 10분 정도만 지나면 수치는 다시 안정되고 정확해질 거예요. 그러니까 그 점을 조심하시고 저처럼 급격한 온도 변화 후에 잘못된 수치를 보고 인슐린 용량을 과하게 조절하는 실수를 하지 마세요. 이제 두 번째 실수로 넘어가겠습니다. 이 실수 때문에 제 연속 혈당 측정기 CGM 수치가 부정확해졌습니다. 이 부분은 종종 간과되고 과소평가되지만 제가 CGM을 처음 사용할 때는 정말 큰 차이를 만들었습니다. 예전에는 센서가 실제 혈당보다 훨씬 높은 수치를 계속해서 보여주는 날이 있었습니다. 오랫동안 이유를 몰랐지만 결국 큰 발견을 했습니다. 하루 동안 물을 더 많이 마시면 CGM 수치가 혈당 수치와 훨씬 더 비슷해진다는 것을 알게 되었습니다. 수분 섭취가 정말 큰 차이를 만들었고 그 이유는 간단합니다. 기억하세요. 제가 센서가 간질액에서 수치를 측정한다고 말씀드렸죠? 탈수가 되면 몸에 충분한 수분이 없어서 간질액의 포도당이 더 농축됩니다. 센서는 당연히 그 사실을 알지 못하고 실제보다 혈당이 더 높다고 생각하게 됩니다. 그래서 연속 혈당 측정기를 사용할 때는 반드시 수분을 충분히 섭취하고 물을 많이 마셔야 합니다. 만약 이 영상에서 말씀드린 9가지 실수를 모두 고쳤는데도 혈당 수치가 여전히 정확하지 않다면 유통업체에 연락해서 무료 교환을 요청해 보는 것도 좋습니다. 보통 이런 부분에 대해서는 잘 대응해 줍니다. 그 전에 제가 예전에 가장 많이 한 실수에 대해 말씀드리겠습니다. 참고로 질문이나 메시지는 제 패트리온을 이용하시는 게 가장 좋습니다. 저는 패트리온 후원자분들의 질문에 모두 답변하며 가입 시 보너스 콘텐츠 시청과 채널 후원이 가능합니다. 패트리온 멤버십은 비싸지 않습니다. 한 달에 $7밖에 안 하지만 제 패트리온 그룹의 자리는 한정되어 있습니다. 여러분과 충분히 소통하려면 시간이 필요하니 자리가 있을 때 빨리 가입하세요. 링크는 아래에 있습니다. 그리고 여기 제가 저질렀던 가장 큰 실수가 있습니다. 저는 혈당 측정기나 연속 혈당 측정기가 항상 100% 정확하지 않다는 사실을 단순히 이해하지 못했습니다. 이런 기기들이 시장에 출시되기 위해서는 임상시험을 거쳐야 하고 미국의 FDA와 같은 규제기관의 승인을 받아야 합니다. 규제기관은 기기가 기준에 충분히 부합할 정도로 정확한지 확인합니다. 다시 말하지만 100% 정확한 게 아니라 충분히 정확하다는 뜻입니다. 모든 혈당 측정기의 정확도를 평가하는 일반적인 기준은 평균 절대 상대 오차, 즉 MARD입니다. 이 기준은 기본적으로 이 기기들이 몇 % 정도 오차가 있는지를 알려줍니다. 평균적으로 MARD가 낮을수록 기기가 더 정확하다는 뜻입니다. 예를 들어 이 사이보니 CGM의 수치는 8.8%로 매우 정확합니다. 실제로 10% 이하라면 매우 정확한 편입니다. 왜냐하면 일부 구식 혈당 측정기는 10-15% 이상을 기록했고 여전히 시중에 판매되고 있기 때문입니다. 그러니까 두 개의 다른 기기에서 측정값이 항상 정확하게 일치하길 기대하지 마세요. 그건 합리적이지 않습니다. 제가 보여드리겠습니다. 예를 들어 연속 혈당 측정기 CGM을 85 혈당 측정기는 115를 실제 혈당은 100이라고 가정해 봅시다. 그래서 두 측정값 모두 15% 오차 범위 안에 있습니다. 분명히 집에 실험실이 없기 때문에 실제 정확한 혈당 수치를 언제든지 알 수는 없습니다. 기억하세요. 연속 혈당 측정기 CGM도 오차가 있을 수 있고 혈당 측정기 역시 오차가 있을 수 있습니다. 하지만 이 예시에서 볼 수 있듯이 두 측정값 사이에 30% 차이가 나는 경우도 가끔 발생할 수 있으며 그렇다고 해서 어떤 기기가 고장났다는 의미는 아닙니다.
그리고 여러분이 모를 수도 있는 한 가지는 혈당 측정기조차도 완전히 잘못된 수치를 보여줄 수 있다는 점입니다. 혈당 측정 시 올바른 방법을 사용하지 않으면 결과가 잘못될 수 있으니 이 영상을 끝까지 보고 정확한 방법을 확인하세요. 사람들이 혈당 측정기로 혈당을 잴 때 가장 큰 실수는 무엇일까요? 답은 영상에서 확인하세요. 꼭 뵙겠습니다. 차오.